ওর কাম পুরানা অই গেছে রে। দুই দিন বাদে বাদে হওয়ান তো বদলাই। আমি ভাঙ্গাইলু। আমার আর টেকার পয়সার কুনু সমস্যা আছে? ও, ইখান রং গেছে। না, না, আমাদের আর এখন বানাইলু রে। আব্বা। কিতা অইলো? কিতা? কিতা টেকা দিতাছলা? কেনে? মোবাইল ঠিকঠাক একটা আছিল, দিলাইছি বন্ধ করি, বুঝছে? দিলাইছি। আর একটা ইয়ারফোন আনতাম, আর মেমোরি একটা। ও না, ঠিক আছে, আর তুমি তো গজম বড় রুয়া, তুমি তো দিতায়। দেও, দেও, দেও। আপনার একটা ইজ্জত আছে না, এগুলো? ঠিক আছে। বুঝছে, এটা তো। এখন কিতা করতায়? ফোন আর একটা লইতায় নি? লইতাম না, একটা দিতা চালা, এটা সম্ভব না। কিতা ফোন লস তো দুই দিন বাদে বাদে? তা 20-25 হাজার টেকা ফোন, তাই যাইলে করতে যাই। গজম বড় রুয়া বা তুমি। তুমি কিনতায় 2 লাখ 3 লাখ টেকা মোবাইল। হ্যাঁ, ইটা কিনলে আমারে হাইজ্যাক করি লিবো, এর লাগি তো আমি ডরাই আনি না। ও তো আরেক বিপদো ফালাই দেয়নি। এর লাগি। তো তাহলে সামান হয় কিনিস। ইটা অর্ডার দিছি। ও নেও, নে। পয়সা। আর ও আছে, কার্ড আছে, ওখান দি তুলিস টেকা যা লাগে না। আচ্ছা, জিও কই? আমার ফুরি কই ফারিয়া? তাইন তো কইয়া গেলা কলেজো যাইরা গি। কলেজো? আজকে কিবার বেটা? আজকে তো শুক্রবার। শুক্রবারে কলেজ যাবে? কইয়া গেলা, আমিও তো এখানে তার কইছি কইছি। কি কিতা হইবে? শুক্রবারে কলেজ। আচ্ছা, যাও, যাও। তাই ভাই। যাও, যাও। যাও, টেকা গজম বড় কিতা নিবায়? নদীর পানি উকাই দিব, টেকা গজম বড় উকাইব নি? একমাত্র ফুয়া। মোবাইল কিন্তু 20-25 হাজার টেকা কিনতে পারি। গজম বড় ফুয়া। কিনবো। আর ফুরিয়ে গু শুক্রবারে কলেজো, কিছু বুঝিও না রে। গজম বড় ভাই, সালাম আলাইকুম। ওকে, জানি ভাই। জি ভাই। ওই আপনার তো সময়। আমি তুকাই আর বাজারো যাইতাম, মাছ উঠতাম। না, রাস্তাত আছলাম। কই আপনে রেডি অইয়া বারই যাউক্কা। ওই বা, থাকবায় রাস্তাত। আও বাজারো। মাছ উলে একটা উঠছে, 30 হাজার টেকা দাম। লড়া নাই, গজম বড় লড়া নাই। আসুন নি দেশো। 30 হাজার টেকা দি মাছ উঠছে। নাই, আপনে ছাড়া। তে আও, আও, আও। জলদি আও, মাছটা লই আই। জি। গজম বড় ছাড়া লড়া। ফারিয়া নি বে? তাই আমার বাড়িতে হইলো। হ্যালো? ও, ফারিয়া নি, কিতা কররায়? না, ও তো খুঁটিতে আছি আর কিতা করতাম। বালা নি? ও, এ বালা। ও আচ্ছা। দেখা করতে, অখন আবার কিতা দেখা করতে? এদিনও দেখা করলাম। না, না। আচ্ছা, না, আমি একটা কথা কই তোমারে। অয়। এরকম দেখা করলে না নি, কার কে থাকি কে দেখবো, পরে সমস্যা অইতে পারে। আমার তো মনে হয় আমি পুয়া মানুষ, আমার তো সমস্যা অইতো না, তুমি তো ফুরি মানুষ, সমস্যা অইতে পারে। আর তোমার বাপ এমনেও যে গরম, আমি গরিবর ঘরে মারিলিতায়, কিয়া? আমি জানি তো তুমি হুনতায় নায় কথা। আচ্ছা, ঠিক আছে, আইরাম আমি। কুনু আইতাম? ওকে, আইরাম। তাই আমারে যন্ত্রণা দিয়া মারলো। আটি আটি লাগাই দিতাম। ফারুক, কই যিতায় বাবা? একটু বারা যাইমু। বারা কিতা গিয়া কিতা করতায় রে বাবা তুমি? দরকার আছে। আইজ 3 বছর ধরি বিএ পাস করছো, কুনু একটা চাকরি বাকরি করতায় পারো না, কুনু কাম কাজ নাই। আমি একলা ই ফ্যামিলিটা চালাইয়া নিতাম কিলা বাবা, কও চাই তুমরা, হ্যাঁ? আমি তো চেষ্টা কররাম। চেষ্টা করে, ওয়ার্কশপও, পাইপ ফিটারও কাম, ইলেকট্রিক কাম, অতা কাম ইকো না কেনে রে বাবা, না হিটা, ই ফ্যামিলিটা তো চলতে অইবো রে বাবা। আচ্ছা, আপনে দেখউক্কা, আপনে যেটা কইবো ওটাউ করমু। আপনে তো ওয়ার্কশপও কাম শিখতাম, পাইপ ফিটার কাম শিখতাম, আমি শিখমু নে। আমি তো আচ্ছা। চেষ্টা করতে কম করলাম। আচ্ছা বাবা, তে আইও, সকাল আইও। কিতা অইছে আপনার? বাবা, না, ইতা কিচ্ছু না, একটু কোমরো না, আমার একটু কোমরো ধরছে রে বাবা। না, তুমি আইও কিন্তু। ডাক্তাররা যাইমু নে, পরে। যাইমু নে বাবা, পরে যাইমু। তুমি আইও কিন্তু, যাও, যাও, তাড়াতাড়ি আইও রে বাবা। যাও, যাও। I am sat here thinking of you once again. Songs in my head now, they all make sense. Counting down. না। অউ যে দেখরে না জাগা অকল, ইতা সব আমার দাদির কাবিন। জি। অখন তো সব আমার। জি, হুনছি মাইনষে মাতছইন। মাইনষে মাততা না। গজম্বরর উপরেদি এলাকাত কুনু সম্পদশালী ব্যক্তি আছইন নি? জি না। অউ যে দেখরে নি ফিশারি, অনো 20 লাখ টেকার মাছ আছে। 20 লাখ। 20 লাখ কিতা কদিন চউখে দেখছো? জি না, আমরা গরিব মানুষ। দেখার কথা নায়, অউ ফিশারি। দেখে যা। অউ হুড়ি গুটা কি করে? এগু আমার ফারিয়ার লাখান লাগে নাকি? ইয়া আপনার গুণধর ফুরি। এই ফুয়াই গুছি গু। মেন্দি ভাইর ফুয়া ফারুক। শেষ, আপনার মান সম্মান সব শেষ। আপনার আফেরতা ফুরি পাইয়াও বুঝাই বাজাইয়া নেরগি। তা মেন্দি ভাইর ফুয়ার বউত বড় সাহস। তা আপনার যে জাগা সম্পদ কিচ্ছুর অভাব নাই, অউ তারা হকলতা আত করিলতো। তা মেন্দি ভাই শরিক আছইন, আপনে জানইন না তো, মেন্দি ভাইর খাইছলত বালা নায় কিন্তু। কিতা মাতস রে গেদা? এই, আমার নাম গজম্বর, বুঝছস নি? রিতা দিলাইমু কইবর। Wise action. দুনিয়াই কইবো তোর উপর। বয়স অইলে তো কিছু জোয়ান, কি বয়স অইছে, বউত পয়েন্ট ঠিক করছে। আয়, বাজার আয়। আয়। আমার নাম গজম্বর। রিতা দিলাইমু ফুয়ারে কইবর। দুনিয়াই কইবো তোর উপর। আমার ফুরির লগে ফষ্টি নষ্টি। যে টেকার মেন্দির ফুয়ায়, হ্যাঁ? আমার খেসমা ফুরি গুতারে। কিতা অইছে বা? না, আইলাম অউ আপনারে কই দেখিয়া আই। আমার কিতা রাস্তা? আমার সেটা আমার অইছে কি? আমার তো ডাকাতি অই গেছে। অত মাথা গরম। তে মাথা গরম অইবো না নি? আমার সব ডাকাতি অই গেছে। না, ঠিক আছে, কারণ অইছে ইখানোর একটা কিছু করা লাগবো, কারণ মেন্দি আর তার ফুয়ায় যেতা করে, ইটা কিন্তু আপনার সম্মান লইয়া টানাটানি করছে, ইজ্জত লইয়া টানাটানি করছে। তো ইজ্জত লইয়া টানাটানি করছে, অখন আমি কিতা করতাম? আমি ফুয়ারে কাঁচা খাইলিমু অখান থাকি। না, ঠিক আছে, ইখান মাথা ঠান্ডা করি। না, মাথা ঠান্ডা করমু কিলা ইটা? ও মাথা ঠান্ডা করো, ধরো, তুমি ইটা ধরো। তুমি এক কাম করো, বাপ। তুমি জলদি যাও, বিয়া করো। ও আমার ভাতিজা যে অদূত। কোন দূত বে? এ, বুলেট অদূত বে, বুলেট অদূত। ও গুরে জলদি খবর দে। ও, আচ্ছা। ও গুরে খবর দে, যা, যা, তুই যা, তুই যা। আচ্ছা, লই যাও। এ, হাবিব! হাবিব! এ, হাবিব! জি, জি, আব্বা। কই মরছি রে? তুই আজকে বিটটা কাম কর। ও ফারিয়ারে তোর জামাই লইয়া নিয়ে দিয়া। যা, আজকে বিটটা দিয়া। কত বড় মাছ আর লাগবে? মাছ মারাইস না, দেখান কই ওখানে। জি, আচ্ছা। মাছ মারাইস না। যা, আপনি দেখান কই ওখানে। আমি গজম্বরর ফুরির লগে প্রেম করবো। উঠি, উঠি, উঠি। ও, তুমি রেডি হও, রেডি হও। 3000 টাকা মেন্দির ফুয়া। যাও, যাও, জলদি যাও। ফুরি গুতারে ফাটাই দে। এর বাদে মেন্দি আর মেন্দির ফুয়ারে আমি দেখমু। তারার কত বড় বুকুর ফাট অইছে। আমার খেসমা ফুরিরে লগে লাগাইয়া দিছে তার ফুয়ারে। 1.5 টেকার ফুয়া। আমার নাম গজম্বর। জিতা মানুষ দিলাই আমি কইবর। দুনিয়াই আমি করিলিমু তোর উপর। মেন্দি আর মেন্দির ফুয়া, আমি দেখমু তারারে। কত বড় বুকুর ফাটা। উফ, এক 1.5 টেকার মেন্দির ফুয়ায় আমার কাম ছুটাইল রে। আর বাকি যাক যায় না। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। আইছো নি বা বুলেট? অয় চাচা, আইছি। চাচা, অত জরুরি দরকার কিতা চাচা? জরুরি কিতা রে বাবা রে, আমার তো নাকর পানি আর চকুর পানি এখানো করিলা। কেনে চাচা, কিতা অইছে? একবার খালি ভাতিজারে কও। অউ যে মেন্দির ফুয়া, কিতা নাম না ফারুকি? অগুয়ে আমার ফারিয়ারে কিতা করছে? ও তো ফুসলাইয়া ফাসলাইয়া ফাটাই দিছে। চাচা, চিন্তা কইরো না, উবার বর কাটি দিমু। না, ইটা তো আপনে তো জানোইন আমার দুই একটা অভ্যাস আছে ফালাই গিয়া। না, বর তো সামনে এখন। পয়লা, এই জানি আমি, তুমি বর টর বউত ফালাই দিতে আমার জানা। এটা কি তোমার খবর নেই? এক কাম করো। পয়লা চালা, উবা একটা দিয়া, দেখো ঠিক অইছে। যদি ঠিক না অয়, তে পরে বুঝবো নে। আর আমিও মেন্দির লগে দেখা করলাম। দেখি তার কত বড় সাহস অইছে, তার ফুয়ার কত বড় সাহস অইছে। আপনে ইটা চিন্তা করইন না, আমার ফুয়াইন্তরে লইয়া গিয়া আমি খালি তারে কয়েকটা চাবা, চড় চাবা দেওয়াই দিমু। এটা পয়লা চড় চাবা দিলাম। আর যদি দেখি এ মানে নুনে না, বর ফালাই দিমু ডাইরেক্ট। আচ্ছা, বাদে না বর ফালাই দিলে, না, আসলে তোমার দরকার, তুই এমনিও তিনটা মার্ডার কেসের আসামি। না চাচা, আমি ধরতাম, সইতাম হইতাম না, আমি মানুষ দিয়ে মারাইমু, বুঝছইন নি? আচ্ছা, আমি খালি উবাত থাকমু, উবাইয়া দেখাই দেখাই দিমু। ও মনে হয় শান্তি পাইলাম। আমি জানি বে তুই পারবি। আমি আপনি জানি। চিন্তা করেন না। তে চাচা, যাই গি চাচা, আমার লাগি দোয়া করবা। হয়, হয়, আমার মাথার কাছে। হয়, ঠিক আছে। আর ইটা চিন্তা করিও না, টেকা পয়সা কোনো বিষয় না। আচ্ছা, সমস্যা নাই চাচা। টেকার নাম জয়রাম, টেকা অইলে সব কাম। ও গজম্বর টেকার বাবা। জি অয় চাচা, ঠিক আছে। তে যাই গি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও বা, বেটা। যা, ভাতিজা ঠিক আছে। সবে মাতে। ভাতিজা, ভাতিজা। ভাতিজা তো লাইও ভাতিজা। কিন্তু পাগলা বা। ওকে ফালাই দিব। ফালাইতে ফালাই দিব রে। কিতা অইবো? আমার ফুরি প্রেম করতো বড় লোকর ফুয়ার লগে। সমস্যা কিতা? ঘরে কিতা দেখতে পারবা? বুঝিল? রেডি রে মন। কিতা খাইবি নি? ও অন্য কিছু শান্তি পাইলাম। আমার ভাতিজা বুলেট। ওই দিন আমি গেলা বুলেট, সামনে গেলা বুলেট। ও দেখিস তো কিতা করে। এর বাদে বুঝি অয় না। আমি ডাইরেক্ট গজম্বর মাতলাম, যা। যা, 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 যা। ওই যাইবা কে? মেন্দি ভাই বাড়িত নি ওয়া? ও মেন্দি ভাই। ও কে? আমি ওয়া। ও গেদানি রে ভাই। ও। ও কিতা রে ভাই? না, আইলাম তোমার কাছে খবর একটা লইয়া। হ্যাঁ, কিতা রে ভাই? কিচ্ছু জানো না নি? না, জানি না তো ভাই, কিতা রে ভাই? ও যে গজম্বর, হ্যাঁ। তার তো আল্লায় এক টেকা দিছইন। হয়। আর টেকার গরম মানে খালি দেখাইতেও আছে। অখন তুমি আর তোমার ফুয়ারে পাইছে নরম, অখন গেছে গি মামলাত। ই কিতা কছ রে ভাই? ও তো তুমি তোমার ফুয়ার উপরে মামলা করিলিছে হে। আমার ফুয়া কিতা অপরাধ করছে? এরপরেও যে তার ভাতিজা এগু, ওগুরে বাড়া করছে, ও যে কিতা করে, মানুষ মারে না কিতা করে সন্ত্রাসী, তা তো আমরা বুঝি না, ও ওগুরেও বাড়া করছে। করিয়া ও তো অজুদ। অজুদরে বাড়া করছে তোমারে আর তোমার ফুয়ারে মারতো। এরপরে আবার ও এরপরে মামলা দিছে। ই কিতা কছ রে ভাই? আমি তো গজম্বরর কুনু ক্ষতি করছি না রে ভাই। তে আমার ইখান করতো কিতার লাগি রে ভাই? তোমার ফুয়া যে ফারুক, ফারুকে হুনছি তার ফুরির লগে ইটিস পিটিস করের। বুঝছো নি কিতা কইছি? অখন তুমি কিচ্ছু করো ব্যবস্থা। তারে কিলা খেচা যায়, তুমি কিচ্ছু করো। তুমি টেকা না থাকলে অন্য গেছে টেকা আইনা তুমি তারে হাদাও। আচ্ছা, কি আমি বুঝমু, আমার ফুয়ার লগে বুঝমু রে ভাই। বুঝছো নি কিতা কইছি? কারণ অইছে তুমি যদি ইখান হাদাও না, তে কিন্তু তোমার উপরে সমস্যা অইবো। তুমি যেখান করার তাড়াতাড়ি করো, বুঝছো নি কিতা কইছি? তুমি ভাঙ্গা পড়িও না, ভাঙ্গা পড়লে অইতো নায়, আমি তোমার লগে আছি। আচ্ছা রে ভাই। তুমি আগে গেছিও, আমি তোমার লগে আছি, সব সময় পাইবায়। আচ্ছা রে ভাই, তার টেকা থাকতে পারে, তার লগে আমরা নাই। আচ্ছা, বুঝমু নে। বুঝছো নি কিতা কইছি? তে আর যাই কি? আচ্ছা রে ভাই। আচ্ছা। আচ্ছা। এলা, আপনার কিতা অইছে? না, একটু পেটো বেদনা করে রে বাবা। বেশি? এটা আচ্ছা, ওই গেদা চাচারে দেখলাম বায় যাইরা, আমরা ও আইছিল, গেদা আইছিল রে বাবা। আইয়া অনো কিতা কইয়া গেছে। গজম্বরে বুলে আমরার উপরে মামলা করিলা। গজম্বরর কিতা অইছে রে বাবা? আমরা কেনে, আমরা তার তো ক্ষতি করছি না। কিতার লাগি রে বাবা ইতা করছে? হ্যাঁ? আচ্ছা বাবা, আপনি এটা টেনশন করেন না, জান, আপনি অসুস্থ মানুষ। হ্যাঁ। আচ্ছা, এটা দেখলাম আমি। হ্যাঁ। দেখলাম আমি, আপনি আচ্ছা। কাকি করো। আচ্ছা, আচ্ছা। আমি তো কেমনে কিতা করি, ইবা আব্বা বেমার, ইবায় পারিয়া। ইবায় গজম্বর চাচায় কইরা আমার উপরে মামলা দিলাইতা। আমরা তানর মেয়ের লগে তো আমার সম্পর্ক ঠিক আছে, তাইও তো আমারে বালা পায়। আমি তারে একলা বালা পাইছি, ইলা নায়। এখন আমি কোন পথ ধরি? ইয়া আল্লাহ, একটা উপায় ধরে ভাই, ইবা আব্বারে তো চিকিৎসা করাইতাম। আগে তো আমার বাপ বড়, বাদে না আর কেউ। আমি কেমনে কিতা করতাম? আল্লাহ, আল্লাহ, মালিক, আল্লাহ, একটা রক্ষা দাও। এলাম, রাজুলাম। ওই, এ বেটা, ওই খালি সিনা করা, ওর ড্রাইভার। তুই তো বেটা মাশাআল্লাহ মনে হয় যেন ডিপ জল বে, হ্যাঁ? তাহলে দিতাম। আজকে বুয়ারে শুয়ার দিতাম। তোরে তো অলু লাগে। কই গেছে, কই গেছে? কেচুম অইব, কেচুম। কিতা কস? বেদনি। বেদনি। আমারে, কুপিয়ে, কুপিয়ে। আমারে কার লাখান লাগে? আমি কিতা তারে মারতা পারবো না? তোরে তো বেটা পুরা অমর সানি লাগে। দূর বেটা, অমর সানি বা, কথা না, কথা। হুন, কুপিয়ে কুপিয়ে চেদিয়ে ফেদিয়ে ফেলবায়। চেদিয়ে ফেদিয়ে যেতা করো রে বাবা, আমারে কিন্তু জিতর লাখান লাগে, এখান কইতে অইবা, ও বিচার করাই দিবা। আচ্ছা, হে মারো, তোমরা যাও গিয়া দেখো চাইন ভাই আর নি। কইতাম, আমার তো লাগে, বিশ্বাস না করবা। উবা, অনো উবা। তুই অনো যা, অনো যা। অনো বন্ধু, অনো। ওকে। আমার কথা অইছে গিয়া, আমি মারমু রে বাবা, বস টুল লাগান, বাদাম দিমু, মিস নাই। দেখিও যাও। আমি তারে আমরা খাতির করমু না, আমরা খাতির করার লাগি আইলাম। খাতির করার লাগি না, তোর শরীর দিয়া তুই অত বেশি বুয়াইতে পারছ না। তো আমি আর বন্ধু তুই। কামান, কামান। কামান, জয়েন্ট, জয়েন্ট। এই, বেশি বেশি মাইর অইরো না, বুঝছো নি? হালকা ভয় দেখাইতায়, অত বেশি মাইর অইরো না। না বন্ধু, একেবারে আইছি অনো এমনি আইছি, তুরা নাই দেওয়া লাগবো। দিও, ঠিক আছে, অত জোরে জোরে দিও না, আস্তে আস্তে দিও, বুঝছো? হয়। এই তো মানুষে। রাখ। তুই তো বেটা খালি ফুয়াগিগিরি করিস না। ফুয়াগি কররাম না, খেস্তাম আমি, তোমরারে একটু উজো করলাম। মারতায় আমার আগর কথা অইছে, মাথা বাদে মারবা, না বাদে মাথার কিছু বাঁচি দিবি। না, মাথার কিছু বাঁচি দিবি। এই, এই বেশি বাড়ি গেছে। কিছু মারা লাগবো, চল, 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 চল। এই, অনো খাড়াও। তোর সমস্যা কিতা? রাস্তা আটকাইলে কেনে? এই, তুই আমার চাচার ঘরর বইনর লগে ইটিস পিটিস করস। তুই আত ধইরা আটস না কিতা? আত কাটিলিমু জানোস নি? তুই কিতা কইতেছিস? কিতা কইতাম চাইরাম বুঝস না নি? তোরে কিতা কইরাম তুই বুঝলে না নি? ফুয়ারে চিত্তমতন দিলাইলে না নি কিছু বাটো আইবো। গুন্ডামি সন্ত্রাসী ইনো নাই। আমার রাস্তা দেও, আমি যাই। এই, ধর। এ, কিতা কছ রে? এই, বাবা। এই, কিতা অইছে রে? তুই তো মেন্দি ভাইর ফুয়া নায়? কিতা রাস্তাঘাটো মারামারি কিতা অইছে? আমি করলাম না, আমি ওবায় যাইরাম, তারা আইয়া আমার রাস্তা আটকাইছে। কিতা অইছে? তোমার কিতা অইছে? হে আমার চাচার ঘরর বইনর লগে ইভটিজিং করে। তোমার চাচার ঘরর বইন? জি। তোমার চাচার ঘরর বইন? আমার চাচার ঘরর, গজম্বর যে, তাইন আমার চাচা। আমার আব্বার ফুফুর ঘরর ভাই। গজম্বর তোমার চাচা? জি। তোমার আব্বার ফুফুর ঘরর ভাই? জি। ওই সম্পর্কে তুমি নাকি তান বাদ দিবা? জি। আচ্ছা, যাও, যাও, দেখিয়া তুমি যাও। আচ্ছা, এটা রাস্তাঘাটে যাও। দেখিয়া তুমি যাও। এই, যাও না। যাও। যাও, যাও। তুই তো রে বালা মানষর ফুয়া। মেন্দি ভাই তো কত বালা মানুষ। হ্যাঁ? কত পরিশ্রম কররা। তুই নু লেখাপড়া করে না বাদ দিলাইছলে? না, বাদ নাই। যাও, যাও। যাই গজম্বরর গেছে, গিয়া দেখি আগে মেন্দি ভাইর গেছে গিয়া, বিষয়টা বুঝতে অইবো। কিতা বে, ইগু নাই না কেনে? ওই ফোন করছি আর তারা। হ্যাঁ। আর কালকে আমাকে সিলেট যাইতে অইবে। আচ্ছা, যাইমু নে। কিতা বে? কিতা করস? বালা আছস নি? কিতা করস? এ বেটা, তোর কারণে তো মাইর করিয়া কালকে একেবারে পুরা বাঁশ লইয়া বওয়াত আমি। দূর বেটা, ইতা চিন্তা করি কিতা লাগি মররে? আমার চাচারে পাঠাইলে তোর আব্বার গেছে, এমনে তোর আব্বা ঠান্ডা অই যিবা, বুঝছস নি? গজম্বর চাচারে তো চিনস না নি? আচ্ছা, ঠিক আছে বন্ধু, গজম্বর চাচারে পাঠাইলেও সবটা ঠিক অই যিবা। আচ্ছা, আচ্ছা, যা, পাঠাইমু, চিন্তা করিস না। ও বন্ধু, তুমি চিন্তা করিয়া মররায়, তোমার কিতা অইবো? আর ও দেখো, কালকে অবস্থা কিতা করছো, কে টান মারি আমার হেডফোনটা ছিড়ি দিছো। না ফোনে মাততাম পাররাম, না কুন্তা করতাম পাররাম, খালি গেছ গেছি করে। ও দেখো, কিলা ছিড়া। দেখছো নি? ওই রে। হে, ইতা চিন্তা করি কিতা করতে? তুই তো একটা লইলিতি। কালকে আমি আর অদূর সিলেট যাইরাম। আমার পরিচিত ঘর আছে নি ওটা, বালা হেডফোন আনতাম, চার্জার আনতাম। পরিচিত তো আছিল আমার, ইটা তুই করিমুল্লাত গেলে তো ইটা অ্যাভেলেবল পাইবি, ইটা যে, ইটা অ্যাভেলেবল তুই পাইবি করিমুল্লাত। আচ্ছা, কওছাইন বন্ধু, কুনানো যাওয়া? ভাই, আমার গেছে কার্ড এখান আছে, বড় ভাই একজনর দোকান। ও, তুই আবার আনলে ইউটিএলর মাল, তানরে কইয়া আনিস, বুঝছস নি? বালা মাল দিবা তাইন, এবিসি টেলিকম ইখান, বুঝছস নি? এ নুরুল হক ভাই, তান দোকান ইখান, অসুবিধা নাই। কত নম্বর দোকান? ও বে, ইখান বা, ইখান অইলো গিয়া 123 নম্বর দোকান, দ্বিতীয় তলা। আচ্ছা, বুঝছস নি? ইউটিএলর মাল। ইউটিএলর মাল, ইটা ইউটিএলর মাল আসলে ভাই, আমি শুনছি খুব ভালা। বুঝছস নি? আচ্ছা, তো যাই। তুই এক কাম কর, ইখান নুরুল হক ভাইর দোকান আছে, কুনু সমস্যা নাই, আমার পরিচিত আছইন, ইখানো বইন অই আছইন ভাই, কুনু সমস্যা নাই। তুই ইয়ে করবে, কার্ড ওখান নাকি, ইখানো নাম দেখলে নি বন্ধু, যে লাম্বা নাম বে, ওই যে অথরাইজড ডিস্ট্রিবিউটর। যে লাম্বা নাম। আচ্ছা, বন্ধু দিল। ওকে, আমি কালকে ইয়ে করবো। যাই কি না কিতা? ওই উঠি যাই, আর আমরাও যাই, ও যাই, ওকে, ওকে, ভাই। ওকে। ওকে, ওকে বন্ধু, তে যাই। আল্লাহ হাফিজ। চল। মেন্দি! এ মেন্দি! এটা আলিস না রে! মেন্দি ভাই! তোর গলা তো ও মেন্দি ভাই! কিতা বেঙ্গা মাইছে নি গলা? মেন্দি ভাই! ও মেন্দি! দেখরা নি বা, আমার ঘুম হারাম করে কি সুখর ঘুম ঘুমার। ও মেন্দি! এটা কে চিনল? গজম্বর নি রে ভাই? গজম্বর নি রে ভাই, মারাই যায় না ইয়া। কিতা রে ভাই? তুমি কিচ্ছু জানো না, নাইনি? তুমি কিচ্ছু জানো না এখন, নাইনি? আসমান তাই করছো। তোর ফুয়ায় আমার আছেরতা ফুরি কুতারে পটাইছে আমার সম্পদ দেখিয়া। আর এখন তুমি কিচ্ছু জানো না, ইটা তোর সব ষড়যন্ত্র। আমার শিক্ষিত ফুয়া, ইটা তোমার জানা, আমি কিচ্ছু জানি না। না, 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 তুই বাইরে কো রে ভাই। আর কইবার বাকি কিতা রাখছস? আস্তা এলাকায় তো আমার বদনাম। তোর ফুয়ায় আমার ফুরির লগে স্টিং মিস্টিং করে। বুঝলাম গজম্বর, আমার ফুয়া তো একলা করছে না রে ভাই। ও বাবা রে। একাতে কুনু তালে লাগে নি রে ভাই। তোর ফুরিও তো আমার ফুয়ারে কিবা ভালা পায়। হ্যাঁ? ভাই সাব, ফিরাকি মাত হুনরায় নি? খেছিলাউক্কা কতটা, তো একেবারে সবটা দই দিব। তো ফুয়াও দেখবায় ঠিক অই গেছে, বাপর বাদামে। ওই হে কিচ্ছু জানে না। হে, তুই কিচ্ছু জানোস না, অখন নানি? ফুয়া কিচ্ছু করছে না। তুই কিতা বুঝাইতে ঠান্ডা রে ভাই, ঠান্ডা। তুই কিতা বুঝাইতে? হ্যাঁ? কিতা হইছে কি? হ্যাঁ? অত চিল্লাচিল্লি কিতা? এলা, আব্বা, আপনার কিতা হইছে? আব্বা, আপনার কিতা হইছে আপনার? এলা, কিতা হইছে আপনার? কিতা হইছে? অত চিল্লাচিল্লি শুনলাম। অনো গজম্বর চাচার মাত শুনছি আমি। কিতা হইছে আপনার? টুকা। সালাম আলাইকুম। হ্যালো, চাচা নি? জি, আমি ফারুক কইরাম। আমার আব্বার অবস্থা খুব বেশি খারাপ। না, ও গজম্বর চাচা আমরার বাড়িত আইছলা, আইয়া আমার আব্বারে মারিয়া উঠিয়া গেছইন গি। আপনে একটু আইন না কেনে? জি, ডাক্তারো লইয়া যাওয়া লাগে। জি, আপনে এখান গাড়ি লইয়া আইউক্কা। আমি তো একলা মানুষ চাচা, জানরা তো আপনে। আচ্ছা চাচা, ধন্যবাদ আপনারে। ফুয়াইন, পুরা দেখ পাইলে আমি, সুযোগ পাইলে কিতা করি। এই, তোমরা কই গেছো বন্ধু? সিলেট গেছিলাম। সিলেট? ও, কালকে কইছিলাম যে ইয়র লাগি, হেডফোনর লাগি আর মেমোরির লাগি। ও। ও, পরিচিত ঘর থাকি গিয়া আনলাম। আনছো নি? হয়, ও দেখো চাইন, ও। ভালা অইবো নি? ও, এই কিন্তু ইউটিএল-র আনছো। হয়, ইউটিএল-র। ও, মেমোরি কার্ড আনলাম। মেমোরি কার্ড তো 16 জিবি বা। হয়। 32 জিবি দেখিবি। 32 জিবি। হ্যাঁ, না, ঠিক আছে বন্ধু, সুন্দর আছে, ইউজ কর, ইউজ করিয়া দেখ। হয়। ভালা অইবো আশা করি। তোমার কথা কইয়া গিয়া আনলাম আর কি। ও, ভাই, তারা মায়া করছে, হয়, নি? হয়। ভাই, তারা মায়া করে। তোরা তুই কিতা? দেখি। তো চার্জার বে। ও, ও, কইছিলাম জানি। চার্জার। আনলাম। তুইও বেটা হকলতা তে সুবাত আইছস, তুইও লগে এটা আইছস, ভালা অইছে। ইনো মাল ভালা বন্ধু। ইউজ করলে আচ্ছা, শান্তি, আমি যাইগি, সারাদিন মাঝে খাইছি না গিয়া। ওই, আমিও যাইতাম বাজারো, আইজকে বন্ধ বন্ধু। আচ্ছা, যাও, আইও। দেখি, ওই বন্ধু, যা শুনবে। অখন কো আপাতত আর চিন্তা করিও না, তুমার আব্বার লাগি ডাক্তারে কইছে সবটা ঠিক আছে, বুঝছো নি? আর যেখান অইলো কথা, ফারুক, মনরে শক্ত করো, বেমার আজার ইতা আল্লায় দেয়, ইতা একটা নিয়ামত, একটা পরীক্ষা আর কি। মানব জীবনো ইতা বউত সমস্যা অইবো। তো যেটা কইতাম চাইরাম তুমারে, ডাক্তারে কইছে তুমার বাপর কিডনি দুইওটা ড্যামেজ অই গেছে। চিন্তার কারণ নাই বা, কিডনি তো তুমি যেছা গেছো কি একটা ডোনার ওনার পাইলে কিনি লিতে পারবায়। তুমি চিন্তা করিও না, চিন্তা করো, দেখো আগে চউখো কিডনি উডনি মিলে নি করতা, বুঝছো নি? জি। আচ্ছা, আচ্ছা, এখান কথা কই আপনারে। কও। এ তো অযথা করছে, আমি বলতে পারতাম না। না, না, কও, কও, কিতা কও? আমি তো, আমার আব্বায় পড়াইছইন আমারে। আমি তো কিচ্ছু করতাম পারলাম না। আমি চাইরাম আমার কিডনি একটা দিয়া আমার আব্বারে বাঁচাইলাই। ই কিতা কও বা? আপনে অখান একটু না, না। চাচা, আমার খুব উপকৃত অইবো চাচা। হাছা কইরায় নি? জি, আমার কিডনি একটা দিলেই নু। অসুবিধা নাই, আচ্ছা, এক কাম করো। আমার আব্বা বাঁচুকা। অসুবিধা নাই, এক কাম করো, তুমার বাপ বাঁচাইতায় তুমি, আমিও এটা দিলাইলাম না, কিন্তু তুমি যেহেতু দিতা চাইরায়, বাপরে বাঁচাইতা চাইরায়, অসুবিধা নাই, আমি ডাক্তারর লগে মাতরাম, আর আমি অপারেশনর ব্যবস্থা করাইরাম। তুমি অখন তুমার বাপরে দেখো, ভালা জিনিস উনিস না খাবাও, ও যত তাড়াতাড়ি পারি, গরু আছে না নি, গরু ওটা বেচিলাইবায়। বুঝছো নি? আমার বাপ। আচ্ছা, যাও, তুমার বাপরে দেখো, যাও। আচ্ছা, আপনে ওটা দেখবা। আমি ব্যবস্থা করাম, অপারেশনর ব্যবস্থা করাম। যাও, ধরো। আচ্ছা। পারিয়ানি। ওই বালা আছি। ও, তুমি আর বালা দি কিতা করতায়? কেনে? তুমি জানো না নি? তুমার আব্বা গজম্বর চাচা আইয়া আমার বাড়িত আমার আব্বারে মারিয়া, আইজ আমার আব্বার কিডনি নষ্ট। তুমি আমার আব্বা থাকি তুমি বড় নায়। ও, দোয়া করিও, আব্বা মেডিকেল ভর্তি। অয়। না, আমার কিডনি একটা দিয়া আব্বারে ইয়ে করমু, আমি তো আর কিচ্ছু করতাম পারছি না। আর আজকে তো আমার কারণেও আজকে তাইন মেডিকেল ভর্তি, তানর দুইওটা কিডনি ড্যামেজ অই গেছে। আর আইজ থাকি তুমি আর কুনুদিন আমার লগে যোগাযোগ করার চেষ্টা করিও না। হয়তো দেখা অইতো পারে, তুমি এখানো, আমি এখানো। আচ্ছা, বালা থাকো, রাখি দেই। আর দোয়া করিও, ওই আমার কিডনি একটা দিয়া আব্বারে দেখি ঠিক করা যায়। না, সুজীবর চাচায় মাতরা। তাইন হকলতা দিরা, তাইন আমার যতখান করছইন, ভুলার মতো নায়। আচ্ছা, ঠিক আছে, ভালা থাকো। আর কোনোদিন আমার লগে যোগাযোগ করার চেষ্টা করিও না, তোমার আব্বা তো বড় নায়। ভুলটা আমারও অইছে, বামুনিয়া চান্দর দিকে হাত বাড়াইছিলাম। ভালা থাকো, রাখি দিই। আব্বা, কিতা কররা? ও, আছি বাবা, আছি বাবা। আচ্ছা, দিন উঠতে উঠতে তো আপনার কোমরো আবার সমস্যা অইবো। আইছো নি বাবা? উঠিয়া বউক্কা আপনে। তুই বস বাবা রে। উঠিয়া বউক্কা। ওই, ওই। তোমার ইনো কিতা রে বাবা? না, কিচ্ছু নাই, কিচ্ছু নাই। কিতা রে বাবা? না, অন্য লাইন ঢুকা, অন্য লাইন ঢুকা। কিচ্ছু নাই। চলে। আচ্ছা। মেহেন্দি ভাই। কিতা অবস্থা? সমস্যা? ও মেহেন্দি ভাই। ওকে, সুজিবুন নি? ও মেহেন্দি ভাই, ভালা আছো নি? আয় রে, সুজিবুন। ওয়ালাইকুম সালাম। সুজিবুন, তোমরারে আমি সুস্থ করতাম পারতাম না জিন্দেগিত রে ভাই। আইজ তোমরার এই কষ্টর ফলাফল অইলো গি আমি সুস্থ অইছি। না, মেহেন্দি ভাই। সুস্থ করছে। না, না, আমার ইনো ঋণর কুনতা সুদ ধরে আমি কুনতা দেখরাম না। ইতা আরই করি একজন একজনর লাগি কিনা করে, আর তুমি তো মেহেন্দি ভাই ফালাইবার নায়। কিতা ভাতিজা, তোমার কিতা অবস্থা? তোমার শুকাইছে নি? না, আচ্ছা, ঠিক আছে, সমস্যা নাই। কিতা সুজিবুর? আমার ফুয়ার কিতা সমস্যা? না, না, তার কুনতা না, তার কুনু সমস্যা না, তার আমার কিচ্ছু নাই। কিতা দেখাইলা রে ভাই? কিচ্ছু নাই, কিচ্ছু নাই। আমার ফুয়ায় অনো আগে দেখছি, দুখ পাইছে, অনো কিতা লাগছে তার দেখছি। না, না, কিচ্ছু না, কিচ্ছু না, আপনে চিন্তা করেন না। মেহেন্দি ভাই, কিচ্ছু না। তোমার ফুয়ায় তোমারে কিডনি এটা দিছে, দিয়া আজকে তুমি সুস্থ, বুঝছো নি? হ্যাঁ? তোমার ফুয়ায় কিডনি দিছে তোমারে। আমার ফুয়ায় কিডনি দিছে? হয়। আমার ফুয়ায় আমারে কিডনি দিছে, কিতা করছে? আমার জোয়ান ফুয়ায় আমারে কিডনি দিছে। আল্লাহ, ইতা কিচ্ছু নাই। আপনে আপনার ঋণ শোধ করতে পারতাম না। আমার জোয়ান ভবিষ্যৎ এমন অইছে রে, তুই কিতা করছিস রে? আনলে আপনার আরো সমস্যা করবো রে বাবা। আরো সমস্যা করবো রে বাবা, আপনি লেখা দিন না। মেহেন্দি ভাই, শুনো। হ্যাঁ? কিডনি একটা দিলে, কিডনি একটা দিলে কুনু সমস্যা নাই, একজনে এক কিডনি দিতে পারে, তে ঠিক মতো চলতে আমার কিডনি থাকি আপনে বড়, আমার যদি আস্তা শরীরও দিলে আপনার লাগি, এরপর আপনার ঋণ শোধ করতে পারতাম না। তোমার ভবিষ্যৎ তো রইছে রে। তা কিচ্ছু না। মেহেন্দি ভাই, ইতা চিন্তা করিও না, তোমার সোনার টুকরা ফুয়া ইগু, বুঝছো নি? তোমারে আস্তা জীবনর রুজি একদিনে দিলাইছে মেহেন্দি ভাই। ইতা ফুয়াইন নি দুই চাইরটাও তা আছে বলে আমার মনে হয় না, বুঝছো নি? চাচা, আমি গজম্বর চাচারে আমি আচ্ছা, ইতা চিন্তা করিও না, ইতা মাথা তো হয় না। আরো কিতা মাততে না। ও ফুরির লগ ছাড়ি তো তুমি। ইতা আমি ছাড়ি দিছি, আমি কইছি কোনোদিন আমার লগে আর যোগাযোগ করতো না। আচ্ছা, আইজ আমার ধন্য সুজিবুর, হুনো। ওগুলা লাগে তো। আইজ আমার ফুয়ায় আমার অজানা সত্ত্বেও, আমার ফুয়ায় আমারে কিডনি দিয়া আমারে বাঁচাইছে। আমার ফুয়ার আজকে আমার জন্ম দেওয়াটা সার্থক অইছে। তো নাই নি মেহেন্দি ভাই। তোরা খালি দোয়া করি, আর তুমি যে কষ্ট করছো রে ভাই, আমার লাগি আইজ আমার সার্থক। ভাই, আল্লাহ। যেখান করে আল্লাহ ভালা লাগি করে। আল্লাহ, আমার বাচ্চাগুতারে তুমি সুখে রাখিও, ভালা রাখিও। আপনি বেশি মাতলে আপনার আবার সমস্যা করবো। না বাবা। সমস্যা করবো আপনার। মেহেন্দি ভাই।